অউ মাত্র শুরু। হ্যালো, আসসালামু আলাইকুম। জি। জাগা মাত্র। হ্যালো, আসসালামু আলাইকুম ভাই, আমরা একটু সাহায্য করো, কারণ আমরা পানির মাঝে ভাসিয়া গেছি, পানির মাঝে কোনো আশ্রয় নাই আমরা। আমরা একটু সাহায্য দেও, খাইয়া বাঁচিতাম পারি না। ঘর দুয়ার বুড়াই দিছে পানিয়ে। আমরা আরক বাড়িতে ইয়ানো রইছি। জি, আমরা চেয়ারম্যান বাড়িতে ইয়ানো উঠি উঠি দিলে, আমরা ঘর দুয়ার একবারে বুড়াইয়া পানি ভাঙ্গিয়া ভাঙ্গিয়া যার, আমরা একটু সাহায্য করো। আমরা সাহায্য করার সাথে আমরা যার ব্যবস্থা করতে পারবো। তোর ঘরো পানি কেমন? পানি তো পানি। অত পানি কতখান কস না? তো গলা পানি করো। গলা পানি। গলা পানি। ও, আমি জঙ্কির বউ। জি, আমি জঙ্কির বউ। আমার ঘরো গলা পানি, হামাইতাম পারি না, যে বাড়ি ঘর অবস্থা তো বুড়াই, কত হাঁস, মুরগি, গরু, ছাগল, কুচ্ছু এখন সারা পানি। সারা পানি। মরিয়া গেছইন নি সারা? ও তো তার লইয়া আইছে, এখন আমার বাড়ি কোনো রাস্তা নাই, সকল বাড়ি পানি। ও, হলো না। ও দেখো, চেয়ারম্যানর বাড়ির পুলর সামনে জঙ্কির বউয়ে মাতের বা, আপনারা দেখউক্কা। কত পানি তো দেখউক্কা, পানি বর্তমানে এখন পুরা পানি উঠে আছে। ওই, দেখরানি। তাহলে আপনারা সাহায্য করো। ওই, আপনারা দেখিয়া, কবিরনগর গোষ্ঠীআলায় দেখিয়া সাহায্য করো। জি হয়। মাতো, তুমি মাতো, আমার মাতো। তুই মাতস না কেনে? কোনটাই মাতো? আমরা একটু সাহায্য করবো, আমরা পানির মাঝে দেখাইন কিলা, পানির মাঝে ভিজি আজিও করিয়া। আটি আর, আটি বারো জাগা নাই কোনো কানো, তারা পাইতে ইয়া বলিয়া, ইয়ারা ইয়া কি আর ওখান থাকাই গেলা। আমরা তো আর গরু গাড়ি মাছ কিনে দিয়ে এখন আদিতাম পারতাম না। কিলা পানি ঘরে দুয়ারে। ঘর দুয়ার ভাঙ্গিয়াও যাইতে রাখি, যা কথা গেছেন কি কাজে। সারাদিন পানি থাকিয়া। সারাদিন পানি তো গরু মুরু লইয়া বলে আগে বলে। আমরা একটু সাহায্য করো। আচ্ছা, হইছে।